بسم الله الرحمن الرحيم. އެންމެ ދީލަތި ވަންތަ ކީރިތި ޖައްލަ ރައްބީ އަތްދުލުން ދެންނެވުން އެކަށޭނަހެން އަދު ރަމްޒުކޮށް ކިޔަމޭ ސަނާ. އެންމެހާ ޢާލަމްތަކަށް ބޮޑު ރަޙްމަތެއް ކަމުގާ އެވާ ނަން އިތުރު ކައު މުޞްޠަފާޔަށް ރަމްޒުކޮށް ކިޔަމޭ ސަލާމް. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން އަދި އަޅުގަނޑެކޭ އެއްފަދައިން ވާދަކުރާ އެންމެހާ ބައިވެރިން. السلام عليكم ورحمة الله وبركاته. އަދި އަޅުގަނޑުމެންގެ ދިވެހި ތާރީޚު އަޅުގަނޑުމެންނަށް ހެކިދޭ ގޮތުގަ، އަޅުގަނޑުމެންގެ ކާބަފައިން ދިވެހި ޤައުމުގަ ވަޒަންވެރިވީ ޢީސާގެފާނުގެ މީލާދުގެ 500 އަހަރު ކުރީގަ. އަދި އަޅުގަނޑުމެންގެ ޤައުމަށް މިހާ ގިނަ ދުވަސް ވެފައިވާއިރު، އަޅުގަނޑުމެންގެ ދިވެހި ނަސްލަށް މިހާ ގިނަ ދުވަސް ވެފައިވާއިރު، އަޅުގަނޑުމެންގެ ޤައުމަށް ނުހަނު ދިގު ތާރީޚެއް ލިބިފައިވާނެ ކަމީ ޝައްކެއްވެސް އޮތްކަމެއް ނޫން. އާދެ، މިގޮތުން މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހި ތާރީޚު ކިޔާދޭ މުހިއްމު ވާހަކަތައް މި މައުޟޫޢު. އާދެ، ދިވެހި ތާރީޚު އަޅުގަނޑުމެންނަށް މުހިއްމު އެތައް ވާހަކައެއް އެބަ ކިޔާދޭ. މިގޮތުން އަޅުގަނޑުމެންގެ ދިވެހި ތާރީޚު އަޅުގަނޑުމެންނަށް ކިޔާދޭ އިސްލާމް ދީނުގެ ވާހަކަތަކަށް ބަލާލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހޭ އެތައް ކަމެއް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދޭ. އަޅުގަނޑުމެންގެ ކާބަފައިން އިސްލާމް ދީނުގެ ހިދާޔަތު ޤަބޫލުކުރީ މީގެ 800 އެތައް އަހަރެއް ކުރީގަ. އަޅުގަނޑުމެންގެ ދިވެހި މުޖުތަމަޢު ވަނީ އިސްލާމީ ރީތި އަޚްލާޤުން ޒީނަތްތެރިވެފަ. އަޅުގަނޑުމެންގެ ކާބަފައިންނަށް އިސްލާމް ދީނުގަ ކަމަކާ މެދުގަ ގޮތްކިޔާފަ އޮތްކަން ފެނިއްޖެ ނަމަ، ކާބަފައިން ޢަމަލުކުރަނީ އެ ގޮތަށް. އެހެންކަމުން، ދިވެހި ތާރީޚު ކިޔާދޭ މުހިއްމު ވާހަކަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކުރެވޭ އެއް ވާހަކަޔަކީ، މި ތާރީޚުން އަޅުގަނޑުމެންނަށް ކިޔާދޭ އިސްލާމް ދީނުގެ ވާހަކަތައް. މީގެ އިތުރުން، އަޅުގަނޑުމެންގެ ތާރީޚުން އަޅުގަނޑުމެންނަށް ކިޔާދޭ، އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ޖިހާދުގެ ވާހަކަތަކަށް ބައްލަވާލެއްވިޔަސް، ދިވެހި ތާރީޚުން ކިޔާދޭ މުހިއްމު ވާހަކައެއް އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. ބޮޑުތަކުރުފާނު އަނގަމަތި މަސްދޯންޏެއްގަ ރޭގަނޑާ ދުވާލު އަނދިރި ނާމާންކަމުގަ ޕޯޗުގީޒުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރެއްވި ކަމަކީ އަޅުގަނޑު ފަޚުރުވެރިވާ ކަމެއް. ދޮންބަންޑާރައިން ޚާއިނެއްގެ ބިރުގަވެސް ނުހަނު ފުރިހަމަ ރޭވުމެއް ރާއްވަވާ ޤައުމުގެ މިނިވަންކަމަށްޓަކާ މަސައްކަތްކުރެއްވި ކަމީ އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ ކަމެއް. ޝަހީދު ޙުސައިން އާދަމްއާ އަލިރަސްގެފާނު ފަދަ ބޭބޭފުޅުން ޤައުމަށްޓަކާ ދީނަށްޓަކާ ޝަހީދުވި ކަމީ އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ ކަމެއް. އެހެންކަމުން، ދިވެހި ތާރީޚު ކިޔާދޭ މުހިއްމު ވާހަކަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވޭ އަނެއް ވާހަކަޔަކީ، މި ތާރީޚުން އަޅުގަނޑުމެންނަށް ކިޔާދޭ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ޖިހާދުގެ ވާހަކަތައް. މީގެ އިތުރުން، އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ފުދުންތެރިކަމަކީ ވެސް އަޅުގަނޑަށް ނުހަނު ފާހަގަކޮށްލެވޭ ކަމެއް. އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މަސައްކަތްތެރިކަމަށް ބައްލަވާލެއްވިޔަސް، އަޅުގަނޑުމެންނަށް ފެންނަނީ، އަޅުގަނޑުމެންގެ ކާބަފައިން އޮޑިދޯނިފަހަރު ބަނުމުގަވެސް، ކަޑިލުމަށް ބޭނުންކުރި ފިހި ވެސް އަމިއްލަޔަށް ކަށިކެޔޮ އަޅޯ ފިސްކޮށްގެން ހެދިތަން. އަޅުގަނޑުމެންނަށް ހުކުރު މިސްކިތް ފަދަ މިސްކިތްތަކަށް ބައްލަވާލެއްވިޔަސް، ނުވަތަ އެނޫނަސް އެތައް ޒިޔާރަތްތަކަކާ ބިނާތަކަކަށް ބައްލަވާލެއްވިޔަސް، އަޅުގަނޑުމެންނަށް ފެންނަނީ ކަވި، ފަންނުވެރި، ހުނަރުވެރި މަސައްކަތްތަކެއް. އަޅުގަނޑުމެންނަށް ފެންނަނީ ދޯނީގެ ދެ މަޑު ގުޅުވާލުމަށް ބޭނުންކުރާ ޅިސް ވެސް އަޅުގަނޑުމެންގެ ކާބަފައިން އަމިއްލައަށް ހެދިތަން. މީ ކިހާ ފުދުންތެރި މަންޒަރެއްތޯ؟ އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ޤައުމީ ލޯބި ހިތުން ދިރިފާ ވާތީ، ފުދުންތެރިކަމާއެކު ލިބިފާވާ އެއްޗެއްގެ ބޭނުންކުރި ބައެއް. އެހެންކަމުން، ދިވެހި ތާރީޚު ކިޔާދޭ މުހިއްމު ވާހަކަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވޭ އަނެއް ވާހަކަޔަކީ، އެ ތާރީޚުން ކިޔާދޭ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ފުދުންތެރިކަމުގެ ވާހަކަތައް. މީގެ އިތުރުން، އަޅުގަނޑުމެންގެ ތާރީޚުން އަޅުގަނޑުމެންނަށް ކިޔާދޭ މުހިއްމު އަނެއް ވާހަކަޔަކީ، އެ ތާރީޚުން އަޅުގަނޑުމެންނަށް ކިޔާދޭ އެއްބައިވަންތަކަމުގެ ވާހަކަތައް. ބައްލަވާލައްވާ، އިބުނު ބަތޫތާ ވިދާޅުވެފާވާ ގޮތުގަ، ކުރީ ޒަމާނުގަ ގެއެއްގަ މީހަކު ގޭގެ ބައްތެލީގަ ދޭފަތް ކާއްތާލާ އަޑު ޖެހިގެން ހުރި ގޭގެ މީހަކަށް އިވިއްޖެ ނަމަވެސް، އެމީހުން އެ ޖެހިގެން ހުރި ގޭގެ މީހުންނަށް ކާއެއްޗެހި އެބަ ގެނެސްދޭ ވާހަކަ. މީހަކު މަރުވިޔަސް، އަވަށްޓެރިން ކުރިއަށް އޮތް 2 ހަފްތާ ވަރަށް ވާންދެން ކާއެއްޗެހި ގެނެސްދޭ ވާހަކަ. ފަހުގެ ތާރީޚަށް ބައްލަވާލެއްވިޔަސް، އަޅުގަނޑުމެންނަށް ފެންނަނީ ސުނާމީ ކާރިސާޔާ އެނަމާ ކާރިސާގެ ހާދިސާތައް. އަޅުގަނޑުމެންނަށް ފެންނަނީ ކޮވިޑް-19ގަ ހިނގާދިޔަ ކަންކަން. އާދެ، މީ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ އެއްބައިވަންތަކަން އަޅުގަނޑުމެންނަށް ހާމަކޮށްދޭ ކަންކަން. މީ އަޅުގަނޑުމެން އެކަންކަމަކުން ނަމޫނާ ލިބިގަންނަން ޖެހޭ ކަންކަން. އެހެންކަމުން، ދިވެހި ތާރީޚު ކިޔާދޭ މުހިއްމު ވާހަކަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވޭ އަނެއް ވާހަކަޔަކީ، އެ ތާރީޚުން އަޅުގަނޑުމެންނަށް ކިޔާދޭ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ އެއްބައިވަންތަކަމުގެ ވާހަކަ، އެއްބައެއްވަންތަކަމުގެ ވާހަކަތައް. އާދެ، ދިވެހި ތާރީޚު ކިޔާދޭ މުހިއްމު ވާހަކަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވެނީ، އެ ތާރީޚުން އަޅުގަނޑުމެންނަށް ކިޔާދޭ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ އިސްލާމް ދީނުގެ ވާހަކަތަކާ ޖިހާދުގެ ވާހަކަތައް. މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ފުދުންތެރިކަމާ އެއްބައިވަންތަކަމުގެ ވާހަކަތައް. ވީމާ، ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ ޝާއިރު ވެސް ވިދާޅުވެފައިވާ ފަދައިން، ތާރީޚަކާއި ސަޤާފަތެއް، މާ ރީތި އަޚްލާޤިއްޔަތެއް، ޖާރީ ވިނަލަ ޤައުމިއްޔަތެއް، މާޒީވި ނަސްލެއްގާވުމީ ކޮންފަދަ ނަސީބެއްތޯއޭ މީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.